歡迎嚟到懸疑檔案。2018年6月2號早晨大約8點，一班烹飪班嘅學生嚟到咗 OCI 準備上堂。佢哋行到咗學院後方嘅1號廚房，一打開道門就發現佢哋嘅烹飪導師 Daniel 瞓咗喺地下度，已經冇咗呼吸。其中一名學生即刻幫 Daniel 做 CPR 急救，而另一位學生就即刻打咗911報警電話。911. Hi, we are at Oregon Culinary Institute, and there is somebody collapsed in one of our kitchens. And He's one of our chefs, and he's an older man. all right, is he conscious right now? No, he is not conscious. Okay, is he breathing? No, he is not breathing. Okay. And is anyone doing CPR? Yes. Are they doing compressions Okay. only? He's doing compressions. Okay, he's bleeding out of his chest. Bleeding out of his chest? Okay. Yeah. Does he He just started bleeding. Okay, is someone still doing CPR? Yes. The ribs are broken. Yeah. They'll be there. They're coming really fast. They'll be there any Okay. second, They're going to be okay? here any second. 警方同救護車好快就到咗現場，可惜都係太遲啦。Daniel 已經過咗身。警方喺 Daniel 嘅身上發現咗2處槍傷，一槍擊中胸部，而另一槍就擊中背部。警方亦都喺現場揾到咗彈頭，可惜上面並冇發現指紋。根據現場環境嘅情況睇嚟， Daniel 應該係喺廚房備課嗰陣遇害嘅。由於學院並冇安裝閉路電視，所以冇辦法得知邊個係兇手。64歲嘅 Daniel 係一位廚師，喺業界度小有名氣。佢亦都係 OCI 嘅首席烹飪導師，並喺嗰度任教咗14年。Daniel 為人善良，亦都好慷慨。佢經常將授課用剩嘅食材全部捐俾當地嘅教堂，幫助有需要嘅人。另外 Daniel 亦都好有幽默感，授課嘅方式亦都非常有趣，所以好受學生嘅歡迎。Daniel 有過2段婚姻，佢同第一任妻子有一個獨生子 Nathaniel。離婚之後 Nathaniel 就跟住媽媽生活，而佢同 Daniel 嘅關係亦都變得疏遠。直到 Nathaniel 21歲嗰年，佢哋先開始變得親近，變成無話不談嘅父子。Daniel 嘅現任妻子叫做 Nancy， 比佢大4歲。Nancy 喺德州出世，父母都係律師。佢喺90年代搬到咗奧勒岡，報讀咗藍帶廚藝學院嘅課程，並認識咗當時喺嗰度任教嘅 Daniel。佢哋喺1999年結婚，並搬到咗郊外居住。熱愛料理嘅 Daniel 喺後院度搭咗雞寮養雞，隔籬仲有一片種滿咗香料同埋蔬菜嘅菜園，過住寫意嘅生活。Nancy 知道 Daniel 嘅死訊之後，即刻就趕到咗現場。警方亦都循例問咗佢當日早晨嘅行蹤。Nancy 話俾警方知 ，Daniel 當日好早起身，去到後院餵雞，仲帶咗愛犬出去散步。當佢起身嗰陣 ，Daniel 喺浴室沖緊涼，之後就出門口返工啦。而佢就一直留喺屋企度，冇出門。Nancy 越講越激動，眼淚亦都不停咁流落嚟。所以警方唯有先陪同傷心欲絕嘅 Nancy 返屋企。驗屍報告指出 ，Daniel 嘅背部先中槍，子彈擊中咗佢嘅脊椎，失去咗活動能力嘅佢瞓咗喺地下度，無力反抗。之後，兇手喺近距離向佢嘅心口補多一槍，子彈直接刺穿咗佢嘅心臟。呢一槍亦都係致命傷。而兇器應該係一支9mm 嘅 Glock 手槍。一位善良而且非常受歡迎嘅烹飪導師，突然俾人開槍射殺。兇手嘅動機到底係乜嘢？現場冇遺失貴重嘅物品，所以應該唔係劫殺。兇手選擇喺烹飪學院落手，而且仲知道當時學院只有 Daniel 一個人，講明兇手一定非常了解 Daniel 嘅日程。咁呢個人會唔會就係 Nancy 呢？於是
警方對兩夫妻進行咗背景調查。兩夫妻結婚多年，一直以嚟都好恩愛。Nancy 曾經喺 Daniel 經營嘅都會服務公司度幫手，之後佢成為咗一名作家，自行出版咗好幾本浪漫懸疑小說，內容多數都係關於一位靚仔同一位強勢嘅女人，雖然彼此相愛，但係就冇辦法擁有細水長流嘅愛情故事。當中比較暢銷嘅幾本小說都係嚟自同一個系列嘅，包括 The Wrong Hero、The Wrong Lover 同埋 The Wrong Husband 等。但係呢一系列嘅小說並冇為 Nancy 帶嚟太多嘅收入，佢投入咗好多資金嚟到自行出版小說，但係收入就唔成正比，最終令 Nancy 陷入咗財困。於是佢開始兼職賣保險，賺取額外嘅收入。Daniel 亦都被逼由自己嘅退休儲蓄戶口度攞錢出嚟供樓同埋還卡數。除此之外，警方亦都喺 Nancy 嘅 blog 度發現咗一篇名為《如何謀殺你的丈夫》嘅文章。文章入面所提到嘅動機排喺第一位嘅就係錢。Nancy 寫到：離婚好貴，你真係想將自己嘅財產平分咩？如果你係為咗錢而結婚，咁你唔係應該要得到成副身家咩？警察唔蠢，佢哋會先懷疑你，所以你一定要有計劃、冷酷無情同埋非常聰明。人哋嘅丈夫都可以喺郵輪上失蹤，點解你嘅丈夫唔可以？ Nancy 亦都喺呢篇文章度列出咗幾種謀殺丈夫嘅方法，其中一種方法就係用槍解決。佢寫到：大聲、麻煩，而且需要技巧。如果嗰個衰人10秒之後先至斷氣，一係就係你瞄唔準，一係就係佢吸咗毒。呢個時候 Nancy 打咗個電話俾警方，當時距離案發只係過咗3日時間。But this may give you a laugh this afternoon. I don't want to be the stupid question of the day, but I think I need to be the stupid question of the day. Okay. My insurance company said, well, just have the detective write a letter that you're no longer a suspect. Why would you need that? Because they don't want to pay if it turns out that I secretly went down to the school and shot my husband. Okay. Well, we never would do something like that. I really didn't think so. Yeah, I mean that's not something that we never do something like that. That's never been done. I've never heard of that being done. I was shocked when he told me that. This is such a stupid little policy. I can't believe they're making me jump through the hoops like this. This is only $40,000. My sister said, usually when they do that, it's for millions. And I said, yeah, we weren't sure for millions. 丈夫3日之前先至啱啱過身，屍骨未寒，寡母婆就已經急不及待要攞保險金。呢通電話令警方更加肯定 Nancy 一定係幕後黑手。深入調查之後，警方發現 Daniel 擁有10份保單，而喺 Daniel 過身之後 Nancy 可以領取嘅金額並唔係佢話俾警方知嘅4萬美元，而係超過140萬美元嘅賠償金。雖然知道咗 Nancy 嘅動機，但係咁仲唔足以將佢逮捕。警方仲需要更多嘅證據。由於烹飪學院冇裝到 CCTV， 所以警方唯有查閱學院附近商店嘅 CCTV， 睇下有冇乜嘢線索。佢哋喺一間披薩店嘅 CCTV 片段度發現一架灰色嘅小型 MPV 喺案發當日早晨7點08分曾經喺學院附近出現過。司機係一位白頭髮嘅女人，睇起嚟好似係 Nancy。事實上 Nancy 亦都有一架同款同色嘅 MPV， 其他商店嘅 CCTV 亦都有影到同一架灰色嘅小型 MPV 喺早晨7點01分至到7點28分之間曾經喺學院附近出現過。其中一個鏡頭仲影到呢架車嘅左後方有一道明顯嘅刮痕，
而 Nancy 嘅 MPV 咁啱亦都有一道刮痕，而且亦都係喺相同嘅位置，證明咗 Nancy 喺案發當日的確喺附近出現過。根據烹飪學院嘅警報系統記錄，學院嘅警報系統喺案發當日早晨7:22被關閉，講明嗰個時候 Daniel 已經進入咗學院並開始備課。警方推斷 Nancy 就係喺呢個時候喺後門進入學院，直接去到1號廚房，對住丈夫開咗2槍，再由後門離開，揸車返屋企。由殺人到離開學院，整個過程只係用咗短短嘅6分鐘。於是警方邀請咗 Nancy 嚟到警局問話，詢問佢案發當日嘅行蹤。Nancy 俾出咗同之前一樣嘅講法，表示自己一直都喺屋企。當警方拎出 CCTV 片段質問佢嗰陣， Nancy 表示佢完全失去咗嗰段時間嘅記憶，佢亦都冇辦法解釋點解自己會出現喺學院附近，可能係去買咖啡或者係揾靈感啩。同時警方亦都申請咗搜查令，搜查 Nancy 嘅屋企。警方喺屋企度發現咗2支 Glock 手槍同埋3部手提電腦。警方喺其中一部電腦度發現 Nancy 喺2017年尾已經開始收集關於幽靈槍嘅資料。幽靈槍係指冇商家序號嘅自製或者係簡易槍械，佢哋以零件形式出售，用戶需要自行完成最後組裝。由於佢哋係以零件嘅形式出售，喺商品類別中並唔屬於槍械，所以唔需要許可證或者係背景調查就可以購買呢啲零件。因為幽靈槍冇序號，所以警方亦都冇辦法追查來源同埋下落。Nancy 喺買咗2支幽靈槍之後，又喺網上購買咗1支槍管同埋滑套，並開始上網學習砌槍。除此之外， Nancy 亦都開始頻繁咁去到當地嘅射擊場練習開槍。經過彈道測試，案發現場揾到嘅彈頭都唔係由呢2支槍發射出嚟嘅。警方懷疑 Nancy 用額外購買嘅槍管同埋滑套替換咗原本嘅零件，喺殺咗丈夫之後再換返原本嘅零件。不過警方並冇喺屋企度揾到額外購買嘅槍管同埋滑套。針對呢一點， Nancy 表示 Daniel 知道佢喺網上買咗幽靈槍，因為佢最近喺度寫緊一本新嘅小說。小說嘅女主角打算用幽靈槍嚟到殺害家暴佢嘅丈夫，所以佢先至會買嚟做研究。佢表示 Daniel 經常上山採野菇，所以佢將其中1支槍俾咗丈夫傍身。Nancy 亦都承認咗佢有購買額外嘅槍管同埋滑套，不過佢亦都唔知道佢幾時整唔見咗。2018年9月，Nancy 被警方以謀殺罪名逮捕，不得保釋外出。由於疫情嘅關係，本案拖到2022年4月先至正式開審，而 Nancy 亦都喺庭上否認咗控罪。喺庭審中，控方展示咗閉路電視嘅片段，證明 Nancy 喺案發當日曾經出現喺案發現場，但係佢就同警方講大話，稱自己一直都冇離開過屋企，已經證明咗佢係一個不可信嘅證人。辯方傳召咗一位精神科醫生作供，佢表示 Nancy 喺得知丈夫嘅死訊之後，感到晴天霹靂，大腦一時之間冇辦法消化呢項資訊，所以絕對有可能造成部分失憶。控方亦都指出 Nancy 陷入咗財困，從 Nancy 收集幽靈槍嘅資料開始，到佢上網購買幽靈槍，再到射擊場練習，種種跡象都表明 Nancy 根本就係有預謀殺害丈夫，而佢嘅動機就係金錢。辯方承認 Nancy 的確陷入財困，但係 Daniel 已經決定咗同佢共同進退，佢哋打算賣咗間屋，搬到比較細嘅屋度住。
佢哋甚至仲規劃咗退休之後嘅生活，所以 Nancy 根本就冇必要殺害丈夫。辯方堅稱 Nancy 購買幽靈槍只係為咗新書做研究。呢個時候，控方傳召咗 Andrea 出庭作供。Andrea 係 Nancy 喺拘留所嘅獄友。Nancy 有時都會同獄友討論自己嘅案件。有一次 Andrea 問咗佢 Daniel 係點死㗎。Nancy 話佢中咗2槍。之後 Nancy 張開雙手，表示自己 I 同 Daniel 嘅距離大概係咁近。喺意識到自己講錯嘢之後， Nancy 即刻改口，將 I 改成 it。 針對 Andrea 嘅證詞，辯方提醒陪審團 Andrea 目前正在申請保外就醫，並表示警方曾經暗示過 Andrea， 如果佢嘅證詞對控方有利嘅話，亦都可能對佢嘅申請有利。陪審團喺經過8個鐘頭嘅討論之後，認為呈堂嘅間接證據已經足夠進行裁決。最終 Nancy 被控2級謀殺罪名成立，判處終身監禁，25年後可以申請假釋。 pain you have delivered to us is immeasurable. Your theft of a parent and grandfather for such selfish reasons is unforgivable. You were, to borrow from your catalog, the wrong wife.